성류나무 뒤란의 성류나무는 이미 늙었으나 허영수 내가 태어나고 심었다는 성류나무 허벅지에 사로를 떼 성류나무도 몸집을 키우더니 어느 날은 가지마다 성류를 매달기 시작했다 첫사랑의 감정에 대해 알아차릴 때부터 나도 한 그루 성류나무가 되었다 낮과 밤 응달과 양달을 고루 들이는 동안 나도 잊고 성류나무도 익을 만큼 익었을 때 잘 자란 마음의 살이 빼곡하게 차 있었다 한 시절의 찬란도 무궁은 아니었어 신맛 단맛 고루 들이며 꽃 매단 날만큼 구불구불 휜 몸뚱이 새로 심었다는 젊은 대추나무 사이에 버티고 있어도 이미 경건한 우주를 이루고 있다 귀란의 성류나무는 이미 늙었으나 아직도 물로 오르는 몸 실한 핏빛 열매들의 흔적 그 꽃자국들 흔적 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 흔적